అనేక రాజ్యాలుగా షేర్ చేయబడుతున్న ఈ వీడియో నేను చేయడం గల కారణమే అంత్యకాల దినాల్లో మనం కదా దేవుని వెంబడించకుండా మనలో మనం ఎలా కొట్లాడుకుంటూ ఉంటే లోతువు కాదా, ఈ సమాజానికి మనం లోతువు కాదా, ఈ సమాజం రేపు సేవకులను ప్రశ్నించబోతుంది. మీ దేవుడు నిన్ను నీ పొరుగువారిని ప్రేమించుంటే నీ సహోదరుని సేవకులను ప్రేమించలేకపోతుంది కదా అనే ప్రశ్న ఉత్పన్నమవుతే ఏ రకంగా మన సమాధానం చెప్పాలి? వాక్యం ఏం సెలవుతుంది? నేను పొడి చెంప మీద కొడితే ఎడం చెప్ప చూపించిన ప్రభు నేర్పించిన ఆ పద్ధతి ఏమైపోయింది? ప్రభుత్వం ఎక్కడైపోయింది? అదేవిధంగా గమనించినట్లయితే సహోదరుల ఐక్యత కలిగి ఉండమని వాక్యం మనకు నేర్పించింది కదా. అంటే నేర్చుకున్న వాక్యం ఏమైపోయింది? రోజు సేవకులు కొట్టుకుంటారు. విశ్వాసులు ఏం నేర్చుకుంటారు? ఈరోజు విశ్వాసులకి ఏమి సమాధానం చెప్పగలరు ఇలాంటి సేవకులు? నిజమే, దేవుడు మన కొరకు ముందుగానే తెలియజేసింది. తోడేళ్ళు వంటి చర్మము కప్పుకున్న మరి భక్తులు కానీ సేవకులు కానీ వస్తారని వారిని మనం మోసం చేస్తారని వాక్యం నేర్పించింది. ఇలాంటి వారు నిజమే ఈరోజు సంఘాన్ని మోసం చేస్తున్నారు, విశ్వాసాలను మోసం చేస్తున్నారు, దేవుడిని మోసం చేస్తున్నారు. ఇలాంటి వారి కొరకు అంత్యకాల దినాలలో సంఘాలుగా విశ్వాసులుగా మనందరము కూడా ప్రార్థన చేయవలసిన బాధ్యత ఎంతైనా